แต่ปอนจมูกยังไปใส่เจสิจอนอีกได้ยังคือหายทางการอาภิวัตทำไมการตบสกัดบานอ๋อในการฉลองฤดูบัตในจมูกโควิดดับประบุนคือจีสัญญาณวัจจุมินมุ้ยในขนมกาจมร้อยอ๋อไปใส่มือนี่คือเงือบลังไว้ในขนมอัมลองเปิดดอกไหลมีกระตาจุจราในบ้านโจรุ่มจมูกยังไปใส่เจสิจอได้ครั้งนู้นคือการสำเร็จบ้านในการตบสกัดในการฉลองฤดูบัตในจมูกโควิดดับประบุนในการอาภิวัตในกรงฉลาดไว้ประสัยอนุรวมแต่งการเรียบจำสำหรับถนอมสะพานพีบสมดชเนก็บานสะอาดเรียบจำปฏิการอันตรายจิบเซ็งเซ็งจีเริ่มกุมปงมองหางพีบวิจุมีหนึ่งเตะเตียนเตะสิจอการหลังในบทตามประสาทระบายดำทองค้นรถบรรทัยกระทรวงเตะสิจอได้บานเลือกแล้วในขนมกรองประสัยหันุกาปิดไงตีมวยทุชนำปีปอดมาเผยมวยไอกระดำรถบรรทัยบานบรรจัดท่าโซจินาโกได้เตะเตียนเตะสิจอนี้ได้ทราบประชีพปรวัตบานจับวัดสังจราลลบហើយនៅកោដដៅទេសចរនិមួយៗដូចជាភោជនីយដ្ឋានសន្តាគារផ្ទះសំណាក់ផ្សារទំនើបឆ្នេរកោះរួមទាំងក្លឹបកំសាន្តផងនោះគឺបានរៀបចំបានទៅតាមស្តង់ដានិងគ្រប់កន្លែងផ្សេងទៀតមានភ្ញៀវទៅដល់នោះអ្នកទទួលភ្ញៀវក៏បានចាក់វ៉ាក់សាំងសង់តែ 100% ដែរក្រៅពីនេះត្រូវពិនិត្យអត្រាកូវីដប្រចាំថ្ងៃគឺឃើញថាមានការធ្លាក់ចុះហើយក្នុងនោះបរិការត្រៀមសង្គ្រោះដែលជំរុញឋានរឹងមាំនៅក្នុងការជឿទុកចិត្តរបស់ភ្ញៀវជាស្ដែងជាងពីសប្តាហ៍មកនេះភ្ញៀវអន្តរជាតិមកកាន់កម្ពុជាគឺកាន់ឡើងជារៀងរាល់ថ្ងៃចំណែកលោកក៏មានប្រសាសន៍ដែរថាមុននឹងទទួលទិសវសាំងនេះគឺខិតខំការជំរុញទិសវទៅក្នុងសំខាន់ណាស់ទិសវទៅក្នុងវាជាបរិយលក្ខណ្ឌមួយធំសម្រាប់ឲ្យគេមើលឃើញថាសក្តិយើងមានសវត្ថិភាពមកពេញលេញគឺប្រជាពលរដ្ឋទិសវក្នុងសក្តិពុំតដែរកំសាន្តដោយសេរីដោយគេការគួរបារម្ភអីទីមួយខាងគ្រឹះមួយនៅខាងគ្រឹះមួយដល់សម្ដេចលោកប្រកាសជំរុញបើកទេសចរខាងទៀតវាបង្កើតបាននៅការជឿជាក់កាន់តែខ្លាំងចំពោះគោលដៅទេសចរកម្ពុជាយោងតាមផែនការទទួលទេសចរចាក់អាសាំងរបស់យើងយើងមិនមែនតែថាគិតតែពីភ្ញៀវតែគេត្រូវមកស្រុកយើងមានស្អីទេទីមួយយើងសំណូមពរភ្ញៀវមកស្រុកយើងត្រូវមានសិទ្ធិវិការខាងសុខភាព72ម៉ោងមុនដែលធ្វើពីសតមុនមកពីមានបានចាក់វ៉ាក់សាំងអាហ្នឹងយើងសំណូមពរគេបាទប៉ុន្តែមកស្រុកយើងវិញយើងមានអីឲ្យគេជឿសំខាន់គោលដៅយើងត្រូវធានាថាគោលដៅរបស់យើងជាគោលដៅវត្តភាពអញ្ចឹងប្រជាបរតយើងសកលកលទី1ក្នុងគោលដៅវត្តភាពប្រជាបរតយើងចាំហើយនៅគោលដៅ1ចាក់វ៉ាក់សាំងបាន 80% ទី2ពិនិត្យទៅលើអត្រាឆ្លងនិងអត្រាដែលស្លាប់គឺវាថយចុះទី3មើលកៅរីគេថាការរៀបចំទីលានសម្បត្តិរបស់ខាងសុខាភិបាលតែគោលដៅនឹងមានមន្ទីរពិសោធន៍មានមន្ទីរពេទ្យមានតាមមជ្ឈបាយសម្រាប់ព្យាបាលនៅពេលដែលមានបញ្ហារុករកមិនទាន់ពេលវេលាដើម្បីទប់ស្កាត់មានតែអត់ប៉ុន្តែទី4ការវិធានការសម្បត្តិរបស់ផ្នែកជនបំពេញឋានអាជីវកម្មទាំងអស់សម្រាប់ទទួលប្រទេសចរហ្នឹងគឺបានហើយឬនៅអញ្ចឹងគឺអ្នកដែលធ្វើការនៅក្នុងភូមិវិធានការទាំងអស់ហ្នឹងអ្នកអស់ហ្នឹងត្រូវតែចាក់វ៉ាក់សាំង 100% បាទនៅក្នុងស្ថានភាពក៏ត្រូវ 100% នៅក្នុងមានន័យថាកន្លែងណាដែលភ្ញៀវទៅដល់ពួកភ្ញៀវមកមិនតាដាកំសាន្តនោះជឿទៅទៅ shopping ទៅ shopping ភ្ញៀវចូលទៅផ្សារដើម្បីទិញនេះទិញនោះទាំងអស់ហ្នឹងគឺថាត្រូវតែធានាថាគោលដៅរបស់យើងធានាប្រសិទ្ធភាពចំណាកទាំង4ហ្នឹងបែរលើហ្នឹងហើយដែលការផ្សព្វផ្សាយរបស់យើងបានចេញទៅក្រៅខ្លាំងហើយគេក៏ចាប់ផ្ដើមមកបាទអញ្ចឹងគឺបន្តទៅចាប់ពីថ្ងៃ15វិច្ឆិកាតែសម័យលោកកាសមកភ្ញៀវឥឡូវពីមុនមួយថ្ងៃចូលភូមិពេញតែ300ជាងឯងឥឡូវឡើង700វិញមានទាំងអ្នកដំណើរមានទាំងភ្ញៀវអញ្ចឹងគឺយើងឃើញថាវាជាចំណុចវិជ្ជមានមួយបាទហើយតែណៃជាទេសចរក្នុងស្រុកយើងឃើញនៅក្នុងខែតុលាបាទជាមលានអ្នកដើរកំសាន្តបាទខែវិច្ឆិកានេះក៏ច្រើនបាទជាមលានអ្នកដើរកំសាន្តនៅពេលជុំបិណ្ឌពេលបនអំទុកនេះក៏ច្រើនដែរបាទគេឃើញតែទាំងទេសចរទៅក្នុងទាំងទេសចរអន្តរជាតិសិតតែមានកម្ដានទាំងអស់ខ្ញុំមានន័យថាអ្វីដែលសម្រាប់ឲ្យចូលរួមបានសម្រាប់ភាពឆ្លៀសវៃទៅតាមត្រីនេះគឺថាវាបង្ហាញមកវិញទៅលទ្ធផលជាជំនាញបាទនេះគឺនេះជាលទ្ធផលចាក់ដែរចំពោះនៅខេត្តព្រះសីហនុឯកឧត្តមរដ្ឋមន្ត្រីក៏បានបញ្ជាក់ដែរថាមានជាងហោះហើរភ្ញៀវកើនឡើង
จุดเสกคือพิจิตจะเป็นไงตีดับปีธนูต่อเตอร์นังมีนติดจำปฏิกาอันตรายจุดทอมจีบันโตบันโต้ไอเป็นนู่นฮะจึงฮะนังมีนการแต่จานแทนเตียดอย่างนี้คือสไตล์ในสากาตุบสกัดบานล้อในการฉลองเดือดบ้านในการอภิวัตในกราวฉลัดไว้ขัดประเสริฐนุตอนแรกในกรงสินุกในกรงสินุกมุ่นแต่ไม่ลงปากกานั้นก็มีการฮะมุ้ยมุ้ยได้ปันกระไรมาดาคอยไงดาวปรางมิจการนี่ตู้จางประเทศการมาเพย์ผมใบจึงในกรงสินุกการมาผมบุญจึงได้ผลิตภัณฑ์ที่ชอทอมมุ้ยที่ได้แตะตีในที่นี้เธอเก็บพยาบาลคือการอภิวัตในที่กรงนี้แต่ไทยบุกนี่คือไทยดาวปีสู้แต่ไงดาวเปิลยังนั่งเรียบจอมเอาเงินเจียประเทศกาพนังตุ๊กดาวันตะจิตมาทางการเงินเช่นจมรุ่งเชียงไอ้เสียคะแนนมาให้จริงจังกันนี่คือมาตัวมองมองดาวกูดายยิงตัวแต่มันอ๋อมาอะไรนั่นคือเมียนการจอชบุหรือไทยเมียนสิงคโปร์มาเลเซียไทยเมียนไทยมาไทยหนึ่งยืนผ่านบุญพวกผ่านประเทศบุญที่ก็เมียนประเทศเกลานั่นเองปัญญาณาก็ได้จับผิดบุญประเทศที่ยังไงเท่าบ้านมาจังคือไทยดับพี่ไงดับเปิลมีพฤติการปัญหาตุกตาอันตรายจิตแต่ไทยดับผมมือแต่ไทยไปปีไทยมากระร้าจะพฤติการมือท่อมจะพฤติการติดสวาเซียนอาจารย์กนาปัตภูดับนามรามไตรให้นักกนาปัตภูดับนามสถาบันจิตยังให้นักไบเออร์เซนเลอร์เด็กที่เรียบจำปีปอยนั่งตรงอันนึงคือสำหรับเต้ไปหลายยังเธอปฏิการวิการที่ชอบยังตายยังปุ่มมือเลยเนี่ยมาจะต้มนั่งกะบ้านยังเตรียมเงินพอที่ชอบทำไมประคายกี้กูได้ยังอ๋อปัจจัยเตรียมเงินปฏิการคือมาละอ๋อจะตามสตังดาอันตรายจิตที่จีกรองฉลาดนะฮะยังมือเชนเองจากสดายขอบไฟปีมลใช้ยังการเรียบจอมสำนับสอบบานอ้อมาเนี่ยลุ่นโดนยังการเรียบจอมบานอ้อมีประโยชน์ประการบ้านในการจัดเตรียมรับมืออย่างสำคัญรับติดชอบเตะขนมประเดี๋ยวเตะชอบจัดเตรียมเตะชอบเตะขนมในที่นี้ปีมลเป็นคนขายกันยามาตัดบานแบบใบป้อนเลยอะไรนี่มาตัดบานใบเหมินเตะชอบเตะขนมนะมาตัดบานใบเหมินคือการทางจราจรจังคือเอาไว้ไว้เชื่อสมัติพอลนี่ฮะได้มีการจัดทีมนะเชื่อสมัติพอลมือสำคัญใครก็เสียได้สิ่งใดช่องมือได้หรออ๋อได้แต่ออกเนี้ยแต่เชื่อจุดเยอะๆก็จังมาเมื่อบ่อเต้ก็เกจังมาเมื่อได้มาเอาเชื่อยังกันได้สะอาดแต่ตามก็เทียบกับการล้างจานได้มาดับบัตรกบันเจติดได้ทาขายเปอร์เซ็นต์นุริรัฐาปิบาบันดะโกได้เชื่อดับบันสัตว์เกิดเปียหุบมน้องครองนุกมินกมรุกอภิวัตจานติดได้จีบแผนการเตะตีนที่สิจอไอบานจีจราเลียนเนี้ยการปองริสมัติเพียบประบออากาศเนียทานกองเก่งเอายุนฮอกขนาดทมจอดจอดบ้านนักงานอากุศลมีรถเพลิงหรือบนเลื้อนนังนิวีเตสิจอขนาดเนี้ยสำหรับเตสิจอได้มาตามนิวีเยี่ยดังนู้นนังชอบติดตามก็ได้ขาดสิมเรียบบนต่อติดไอกระดามรถบรรทุกกบันบังฮาติดหานักงานอากุศลกบงพายกรองประสัยหันนู้นังคลายติจิตติตังพลัดประตูปฏิจกรรมอันตรายชีวิตโดยจะนังกลมปงแพ้ในสังหะบรายในกุจีสัจนาโกสำคัญสำคัญได้เพื่อเอาวิสัยเตจิจอระบกัมพูชีจะประดามเงือบหลังวิ้งและบางอย่างเทียบจะนังกาปีกระลองเตอร์มูลนังบากดำเนินการจีบเซมูลพิธีบอลชมบอลเมาคือพิญญุเตจิจอเตยขนงลูกบอลไปเจาะมุสับปะได้ตรำตายใบปอนเนี่ยนั่งตังปื้อนะมันทานเนี่ยกาดาวกำซานนั่นคือมีกาปีบะเหมือนแตนปิบัติได้แต่บารมีการฉลองโควิดดับผมบุญหายเนี่ยปอดเสียบกรรมเตสิจอนั่งเนี่ยคลากบันพลาปอดเจ้ามาตัดดอกอะไรเตสิจออดมีกลายหอบจบนะอดมีกลายสนะนั้นประกอบนั่นคือกอดจังเตอร์เต้ปันตาเลยนี่บางอย่างแต่ลายแต่มาโดนคือหายไปใส่หนุบกรุมจมูกนังการเรียบจำเนื้อเฮทาราชนาสมปอนพลอยสามสับปรำปีกสายอ่างปฏิกรรมหรือกสถานีปฏิกรรมตะกอกฟ้อสมบัติพายจะจราจรเตียดบานพลาปโดมกหมดในขายประสัยหันุบงโอนตายตายตันตึงรงจำจ้องแต่เมื่อท่าตาแล้วประสัยหันุยังไม่หายจังกรอนตายมาเซลมันมาเซลมาไงบนพิธีบ่าวสมโพธิได้สำแดงดิ่งเจียงตื้อคือทับบงโอนยังสำหรับตายจราจรผู้จำสอกสายติดพองนะจังมีปกหมายบงโอนให้ตั้งปีชมมาฮะโจดอลอมตุกอมตุกอะไรนี่จีโฮหายบงโอนยังกับบานติดดอลบานเคยในกาปลายปลุลเอาไว้ได้ชีจำได้ประเด็นประเด็นที่จะร้อนได้ใครประสานนู่นหรือก็กรองนั่นคือท่าแต่ชีกรองฉลาดไว้ปูเปี่ยวปกอสามเพรียตุ่มเนื้อตุ่มเนื้อพลอยมีนอาเกียปูพลึงบกพลื้อกับนูสัญญาจะราจอสนับถนอมสาธารณะตุ่มเตอร์ตราบานยาเท่ากับปงตายจมรอยเหมือนแทนเตี้ยเนี่ย
บนท้ายเป็นรถติดก็จะบางเชิงหอหาตามพลอยอากาศมันเลยทำให้พนมเปญประสาทหนุกยังมีบางเชิงหอหาได้จังปกไม้บอกโอ้น่ะได้กดเชื่อจำนายเปิดเพื่อดำเนินตามรถยนต์กดลาวยนต์หอจำนายเปิดติดให้สถานีก็ติดตั้งอากาศสินธานนี่ก็กงปงแต่ชีวิตตัวอย่างนั้นเอาเงินยนต์หอทมทมมาจอดจอดบ้านให้การแต่ปีเสียติดอนาคตนู่นก็ท่ากงปงพายขายประสาทหนุได้รีบรัฐบาลโคกงปงใต้จมรนได้เอาตะคลายชีกงปงพายปฏิจกรรมการดักดูตุ่มหนิงมันเอาใจสังหารบารายจังมันไปได้ยังมีนกลายโจโจมีนพิวกัดโจมาจราอ้นมันกัดเตยใจลอยในสกเก้กัดโจมาสกขมาอยู่ให้แต่โจโจให้มันกัดได้มาเมาไงนะเถื่อจมนายลอยเถื่อใจลอยในขนมคายถึงการกัดเถื่อปัตโตสนักเนื้อเตียนจังมันไปได้ยังมีนปฏิพัลตุ่มหนิงรู้เสวากรรมตะโจกันแต่จราอ้นพิวมอกหายกัดอาชนักเนื้อบานยูใจเลยการแต่จะร้านเศรษฐกิจโจตระดาครูซาระบบบอมโอมไปชีพรสก็โดยชี้จะโจเศรษฐกิจระบาดจิตได้